వెల్కమ్ టు లౌడలో న్యూస్. ముందుగా ముఖ్యాంశాలు. ఇంట్లో ఏసీ లేదని బ్యాంకులలో దూరిపోతున్న ఏసీ బాధితులు. ఒకవైపు ఎండలు మండిపోతుంటే కూల్ డ్రింక్స్ వద్దు ఛాయే ముద్దు అంటున్న ఛాయ్ లవర్స్. బబ్లు చింటూ అనే ఈ ఇద్దరు యువకులు అర్ధరాత్రి మామిడి తోటలో దూరిపోయి మామిడికాయలు దొంగతనం చేస్తుండగా రెడ్ హ్యాండెడ్ గా దొరికిపోయారు. అయితే వీళ్ళకి సెక్షన్ 307 ప్రకారం 100 కోట్ల జరిమానా మరియు ఒక కిడ్నీ డొనేట్ చేయాల్సిందిగా హైకోర్టు తీర్పిచ్చినట్టుగా సమాచారం. ఈ ఎండలకి ముఖం ఎక్కడ మాడిపోతుందన్న భయంతో రకరకాల ఫేస్ వాష్లు ట్రై చేస్తున్న డాడ్స్ లిటిల్ ప్రిన్సెస్. 112 కోట్ల బిలియన్ నెట్వర్క్ తో ప్రపంచంలోనే ధనవంతుడైన ఎలన్ మాస్క్ ను మించిపోయిన ఏసీ షాప్ ఓనర్ వెంకట్రావు వచ్చే ఎలక్షన్ లో ప్రధానమంత్రిగా పోటీ చేస్తున్నట్టుగా సమాచారం. మా ఓటు ఏసీ వెంకట్రావుకే అంటున్న ప్రజలు. గెలిస్తే ఫ్రీగా ఏసీలు పంచుతా అంటున్న ఏసీ వెంకట్రావు. ఎండలు మండిపోతున్నాయని స్విమ్మింగ్ పూల్ లోనే సంసారం చేస్తామంటున్న హైదరాబాద్ యువకులు. ఇలాంటి మరిన్ని పనికిరాని వార్తల కోసం చూస్తూనే ఉండండి లౌడలో టీవీ. థ్యాంక్ యూ.